వేములవాడ రూరల్ మండలం పోసెట్టిపల్లిలో నిరుపేద కుటుంబానికి చెందిన నర్సయ్య కొద్ది రోజుల క్రితం అనారోగ్యంతో మృతి చెందారు. ఇతనికి ఒక కొడుకు, ఇద్దరు కూతుర్లు ఉన్నారు. వీరి పరిస్థితి చూసి ఆ గ్రామం యువకులు గోలి ఆద్య ఫౌండేషన్కు సమాచారం ఇవ్వడంతో దానిలో భాగంగా మృతి చెందిన నర్సయ్య భార్య లక్ష్మీదేవికి 10,000 రూపాయల చెక్కు మరియు 50 కేజీల బియ్యము, నిత్యావసర సరుకులు అందించారు. ఈ కార్యక్రమంలో ఆద్య గోలి ఫౌండేషన్ డైరెక్టర్స్ గోలి దేవయ్య, మహేష్, మల్లేశం మరియు గ్రామ యువకులు సుంకరి నాగరాజు, సిరిపురం తిరుపతి, సుడిగెపు మహేష్ తదితరులు పాల్గొన్నారు. అనారోగ్యంతో చనిపోవడం జరిగింది. వారి కుటుంబానికి అవసరంగా ఆద్య గోలి ఫౌండేషన్ వారి ఆధ్వర్యంలో నిత్యావసర సరుకులు మరియు 10,000 రూపాయల ఆర్థిక సహాయాన్ని ఫౌండేషన్ తరఫున ఇవ్వడం జరిగింది. వారికి మా తరఫున, వారి కుటుంబాల తరఫున ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తూ ఇటువంటి సేవా కార్యక్రమాలు ఇంకా మున్ముందు ఎన్నో చేయాలని, వారితో పాటు మేము కూడా భాగస్వామ్యం అయినందుకు చాలా సంతోషిస్తూ ఇక ముందు కూడా ఇటువంటి సేవా కార్యక్రమాల్లో మేము కూడా పాలు పంచుకోవడానికి మాకు ఒక ఆదర్శంగా శ్రీ గోలి ఆద్య ఫౌండేషన్ ఆద్య గోలి రూరల్ మండలమైనటువంటి నాగాపల్లె పోచెట్టిపల్లి గ్రామంలో గత కొన్ని రోజుల క్రితం అనారోగ్యంతో లాగల నర్సయ్య అనే వ్యక్తి నిరుపేద అయినటువంటి మరణించడం జరిగింది. ఇక్కడ ఉన్న స్థానికులు వారి పరిస్థితి మనకు గోలి ఆద్య ఫౌండేషన్ వారికి తెలియజేయడం జరిగింది. వారికి గోలి ఆద్య ఫౌండేషన్ ద్వారా ఈరోజు ఇక్కడ స్థానికులు మరియు యువకులు మరియు వార్డు మెంబర్ వారి సహకారంతో వారికి వాళ్ళ భార్య అయినటువంటి లక్ష్మీదేవి గారికి 10,000 రూపాయల చెక్కు మరియు 50 కిలోల బియ్యం మరియు నిత్యావసర సరుకు అందజేయడం జరిగింది. రానున్న రోజుల్లో కూడా నిరుపేదలకు ఎవరికైనా ఆపన్న హస్తం అందించడానికి గోలి ఆద్య ఫౌండేషన్ ఎప్పుడు అందుబాటులో ఉంటుంది. అందరికీ ఎవరికైనా ఆపద ఉన్నా అని తెలియజేస్తే మా వంతు సహకారం కూడా మేము తెలియజేయడానికి ముందుంటాము. ఆద్య గోలి ఫౌండేషన్ ఆధ్వర్యంలో లాగల నర్సయ్య అనే వ్యక్తి 3 నెలల కింద అనారోగ్యంతో మృతి చెందడం జరిగింది. సో మరి ఆయనకు ఒక కొడుకు, 2 బిడ్డలు ఉన్నారు. అలా భార్య నిరుపేద కూలి, అంటే ఆమె వ్యవసాయం చేసుకుంటా తప్ప ఏదైనా పనికి పోతే తప్ప కూడగడని పరిస్థితులు ఉన్నటువంటి టైంలో మాకు ఇక్కడ ఉన్నటువంటి యువకులు మా ఆద్య గోలి ఫౌండేషన్ చైర్మన్ అయినటువంటి డాక్టర్ మోహన్ గోరి గారికి చెప్పడం జరిగింది. దాంతో ఆయన స్పందించి వాళ్లకు నిత్యావసర వస్తువులతో పాటు 10,000 రూపాయల ఆర్థిక సహాయం కూడా చేయడం జరిగింది. ఇంకా మునుముందు అంటే మా ఆద్య గోలి ఫౌండేషన్ ద్వారా వారి పిల్లలకు కానీ వారు ఎవరైనా ఉంటే వారికి ఏదైనా రూపకమైనటువంటి సహాయం అందిస్తామని చెప్పడం జరిగింది. ఎడ్యుకేషన్ పరంగా కానీ ఇంకేదైనా పర్లేదు, దాని గురించి మేము ఎల్లవేళలా మీకు అందుబాటులో ఉండి సహాయ సహకారాలు అందిస్తామని చెప్పి కోరుకోవడం.